কারে দুঃখ বলি ভাই, মনের দুঃখ দেখার মতো এমন মানুষ নাই। মনের দুঃখ দেখার মতো এমন মানুষ নাই, কারে দুঃখ বলি ভাই। কিতা করলা? আরে ভাই। কিতা অইছে বন্ধু? খবর? আর আসলে তোমার তো সুখে আছো রে। কেনে বন্ধু, কিতা অইছে? কিতা অইছে বা তোমার? আর কিতা অইতো ভাই, দেখরানি যে বারবার খালি করোনা আক্রান্ত আমরা সব। দেশো কি অবস্থা, এখন খাইয়া বাঁচতাম কিলা? খালি তোমারও একলা বেদনা না, আরো আছইন গাঁও আরে তো আছইন, ও জুয়েল ভাইরে দেখছি, ঘর দুয়ার টিন উড়ে নিছে কি। গেছলে নি জুয়েল ভাই বাড়িত? ও, আমি ও আইতে বা দেখি আইছি। তে তোমরা গাঁওর চেয়ারম্যান মেম্বার কই? মেম্বার সাবরে কইছি, এরকম মেম্বার সাবে তারে কিতা কইলা আল্লায় জানো, এখান কইতাম পারাম না। চেয়ারম্যান কই গেলা তোমরা? চেয়ারম্যান তো আছইন। চল। তোমার কিতা সমস্যা? ওই, কিতা কমু, দেখো না, ঘর কান্দা ভাঙ্গি অবস্থা খারাপ। আমার এটা কামলাও নাই, একলা একলা মানে সব কিছু ঠিক করতে পারলাম না। একটা দিন তো খবর দিলে না, আমার তো ফোন দিলে না তুমি। ফোন দিতাম কিলা, আমার চেয়ারম্যান মেম্বারে কইলো, "দিমু, দিমু" কইয়া দের, দের আরো। দেখো না, তুমি যেন আইছো, আমি একটা বওয়ার জাগা করি দিতাম। তুমি যেন যে আইছো, আমি তোমার বওয়ার জাগাটা কই দিতাম রে বাবা। দেখো যেন, আমি খুব খাইলেও দেখো, চাল দিছে কি মেঘে। মেঘ মানে মেঘ করে, আমি ঘুমাইতাম পারি না, ঘুমাইতে গেলে যন্ত্রণা। আমি চেয়ারম্যান আমি দেখা দিছিলাম, গিয়ে দিছি। তোমরা চেয়ারম্যান বাড়িত নি? বাড়িত আছে। এই যে, তোমরা চেয়ারম্যান, তোমরা সময় আছে নি? চেয়ারম্যানের আগে মেম্বাররে ধরো। মেম্বার? মেম্বারে কিতা? মেম্বার তো আমরা কিছু মাতারাও না, মানে মেম্বার তো আমরা চিনিও না। বুঝছো? মেম্বার, তোমরা মেম্বার কি? তোমরা মেম্বার কি? ও দেখো, ওলা কি তোমরা মেম্বার? আমি কি দিতাম? আমার তো একলা তো সম্ভব না রে ভাই। আমি তোমরা মেম্বার এটা ফোন দেই, বা। ও বাবুল ভাই, বাবুল ভাই। বা, মেম্বার এটা ফোন দেই। দেখো না আমার ঘর কান্তা। চেয়ারম্যান মেম্বারে মিলিয়া কইয়া গেল, হ্যালো। আমার ভোট কান্তা দেও। ওই তুমি বাড়িত নি ভাই সাহেব মেম্বার? আচ্ছা, তে আমি কুনানো দেখা করতাম? আচ্ছা, জিওলো বাসাত আইবার না কিতা? তে আমরা জিওলো বাড়িত আছি, আইউক্কা। দেখরায় নি দাদা, অবস্থা না দেখরায় নি? গরিব বেটা মানুষ, ঘর দুয়ার উড়াইয়া নিছে কি, বুঝছইন নি? তার টিন উন নাই, ও দেউক্কা, এখন তো কিতা করবা, মেম্বার সাহেব বাড়িত যাইমু, এখন বুঝছইন নি? তারা বেঈমান বেটা, বেঈমান। আপনারা থাকবা, বুঝছইন নি? আসসালামু আলাইকুম, মামা নি বা? মামা, কিতা খবর? না মামা, ও গেছলাম জিওলো বাসা। ও জিওলো বাসা থেকে আইরা। বুঝছো নি? তুফানে বলে নিকু ঘর দুয়ার ভাঙিলছে, মেম্বার একটা বানাইছে, বুঝছো নি? তা ঘর দুয়ার কিতা করছে 2 বছর আগে, তারাও জানো তো। খালি কর পাক্কা করি দিব, পাক্কা করি দিব। খালি ইটা দিন নায়, আরো কয়েকজনরে ওলা কইয়া আইছইন যে আইজ দিরা, কাইল দিরা, পরশু দিরা কইয়া ওলা, আরো দুইজনে আমারে রাস্তাত পাইয়া জিকা করে, তখন কওছাইন কিতা করতাম। যাও রে ভাই, একবার মেম্বার সাহেবের বাড়িত যাই, গিয়া দেখা করি। গিয়া দেখি, কিতা চলো বা, মেম্বারের বাড়িত যাই বা। মেম্বারের বাড়ি থেকে আই। মেম্বার চলো বা, আমরা মেম্বারের বাড়িত যাই। মেম্বারের বাড়িত গিয়া কিতা করতা বা? আরো তো দেখ শুনি, আরো বহুত ঘর দরজা ভাঙছে এই গাঁওর মাঝে। একলা গুনি এক জুয়েলর ঘর ভাঙছে নি? এক জুয়েলর ঘর লাগি যাও, আরো দুই চাইর জনর লাগি যাও না। আচ্ছা, যাই, মনে সব লাগে, আগে মেম্বার সাহেবের কাছে গিয়া যোগাযোগ করি আও। আর আমরাও যাই। মেম্বার সাহেবের কাছে যাইতা নি? মেম্বারের বাড়ি চলো। আসসালামু আলাইকুম। ভালা আছইন নি? কিতা আরম্ভ করলাম? ইনো কুনু অনুদানর আপনার কথা আছিল নি? ইয়া, ইখান তো রে বা, আর জুয়েল সাহেব, আইজ 2 দিন, 3 দিন ধরি দেখো, ঘরটা ভাঙ্গা, তুফানে ভাঙ্গিয়া গেছে। বিষয় তো আমারে কেউ কিচ্ছু কইছইন না। ইতা কিতা কইন চেয়ারম্যান সাহেব? ডেইলি আমি মরি যাই আর আপনারা গিয়া দুঃখ প্রকাশ কররাম, চেয়ারম্যান মেম্বার সাহেবরে কইরাম, আপনে কইলা যে, আচ্ছা, কইমুনে, কইমুনে, আপনে কইয়া কইয়া তো ডেইলি আপনে আমারে আশা দিয়া রাখরা। ইতা কিতা কইন মেম্বার সাহেব? আমি এনে কই, এলাকার দুই চাইরজনরে চাইরটা বাড়ি দেওয়ার কথা, চাইরজনর লাগি চাইরটা বাড়ির ব্যাপারে আমি মাতি চেয়ারম্যান সাহেবের লগে। আচ্ছা, আপনে তো চেয়ারম্যান সাহেবরে ফোন দিছলা। আচ্ছা, একবার চাইয়া জুয়েলর বাড়ি আনতে দেখো, কাইয়া, আইউক্কা আছে না, আমার বাড়ি আনতে দেখো, আছে না, ইয়া। আমি কিলা কিতা অবস্থা? আমি নিজে ও, চেয়ারম্যান সাহেব। আইসুন, আমরা চেয়ারম্যান সাহেব আইসুন। আমার মেম্বার সাহেব, আপনারা কিতা সমস্যা আপনারা কউক্কা চাই? কিতা সমস্যা আপনারা কিতা কইতা? আপনে কিতা দেখছইন নি ইনো পয়লা? দেখছি ঘর তো আমরার জুয়েলর ঘর খান ভাঙ্গা। আপনার মেম্বার সাহেবরে বান্দা ছুটাই আনছইন, কিতা কই আনছইন নিতে? মেম্বার সাহেবরে ছুটাই আনছি যে আপনারার যেটা যার সমস্যা, আমরা করিয়া দিয়া। মেম্বার সাবে কবে ঘর ইখান দেওয়ার কথা আছিল, আর বেটা ঘর কোন দিন তুফানে ফালাইছে। আচ্ছা, যাই হোক, মেম্বার সাব, আপনি লেম জ্বালাইয়া তুকাইতে তুকাইতে মিলে না মেম্বার সাবরে। আমার তুরা দুইটা কথা হুনবা। আপনার কথা হুনার আগে আপনে চেয়ারম্যানে কইছইন আগে ওখানে ক্ষতিপূরণ দেউক্কা, পরে আছে ইখান হুনবা। আগে ওখানো সমাধান হোক, পরে আপনার কথা হুনমু। অনিকান কোন দিন দিরা, কোন সময় দিরা? আমি ইমার্জেন্সি কালকেও আপনারারে দিয়ার, ই ঘর বানাই, কালকেও আমি কাম ধরাইয়া দিয়ার, আর কার কিতা সমস্যা কউক্কা, আমি নিজে আইয়া দিয়া যাইমু। দেখউক্কা, শেষ নি মাত? হয়। কাইল রাইত গেছলাম মেম্বারর বাসাত তুকাই আমি আর রাসেল। মেম্বার সাবে গিয়া দেখি পালঙ্গর তলে খালি তেল আর চিনি খালি হারাইরা। আমরা তো আর কিচ্ছু পাই না, উপাস মরিয়ার আপনার। জি হয়। বুঝছইন নি? লইয়া গেলাম দুই তিনজন গাঁও। আচ্ছা, আমি এরাও গিয়া খালি কইন কিতা বা মেম্বার সাব। খালি কইরা দিরা, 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 দিরা কইয়া তো খালি চকির তলে আর খালি টুকরির তলে খালি ফালাইরা। আচ্ছা, আমি মেম্বার সাবর বাড়িত যাই আর গিয়া যদি দেখা যায় আছা, মেম্বার সাবর চকির তলে ইলা চিনি, ডাইল, যা কিছু আছে, আমি নিজে আইয়া গ্রামো বাটিয়া দিমু। কিন্তু চেয়ারম্যান সাব, আপনে গেলে তো আর পাইতা না। না, আমি গিয়া এর ভিতরে আগেও লুকাইলে ও বা, চল তো তুমি যেহেতু তারা দেখিয়া আইছে, তারা তো না, আমি নিজে এখন যাইয়া, আর আল্লাহর রাস্তে যা অইছে আপনারা বাদ দেউক্কা, আর কালকে আমি নিজে মানুষ লাগাইয়া কিতা বা? কাম করিয়া তুমি কিতা একমত নি? না, একমত না। মেম্বার সাবর সহকারী আগে দেখউক্কা। জি না, আমি যতটুকু জানি, আমার মেম্বার সাবর লগে আমি সবসময় থাকি, সারাদিনই থাকি লগে সবসময়। তো মেম্বার সাবর সহকারী আছইন, পিএস আছইন। তানরে ধরউক্কা। আপনে স্যার কিতার লাগি? না। এবারে তো অ আ লেখতো পারে না, নাম দস্তাবেজ লেখতো পারে না, মেম্বার তো বানাইছে ভোট দিয়া। এবারে লেখতো পারে। হ্যাঁ, আচ্ছা, ঠিক আছে। ধরো। আপনার কথা কইলা, আমার মেম্বার সাবে যতটুক করইন গাঁওর লাগি, ইটা মনে হয় না অন্য অন্য মেম্বারে গাঁওর মাঝে কিতা ব্যাংক করইন, কিতা ব্যাংক করইন? সবরে দেওয়া হয়। তাইন নিজে না খাইয়া, কতদিন থাকি? তাইন নিজে না বাড়িত না খাইয়া অন্য খাওয়াই আর অনেক সময় দেখা যায় হয়তো ওই ঘরো ভাত নাই, তাইন ঘরো ভাত কেনে ঘরো নিয়া ভাত নিয়া। না, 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 আমরা তো লেখা আছে, কোন ঘরো দিছি আমরা। কিতা করছইন তাইন দেখি। কতটা লেখা আছে, অমুক ঘরো, সুমনের ঘরো, বাচ্চুর ঘরো, খালেদের ঘরো, দেওয়া অইছে 5 কেজি চাউল, বা 2 লিটার তেল, 1 কেজি চিনি, বউত তাই বেশি কইয়া লাভ নাই। তাইন না ঘরো ইতা নাই। জি অয়। আমরা তো আমার মেম্বার সাব আমরা পাওয়ার দরকার না, গরিব গুড়ায় তো পাইতো না নি? পাইতো, অবশ্যই পাইতো। তাইন অনেক সময় মন থাকে না, কারে দিতা। 300 মানষর মাঝে তিনজনর নাম লেখা দেখি আর। আর কারে দিতা না দিতা, ও দেখো, সারা লিস্ট আছে, এখানের মধ্যে কতজনরে না দিছি। হয়তো আপনারা পাইছেন, আপনারা পাইবা। বড় 20টা অইবো। কিন্তু সারা দেখা যায় তাইন খাইছইন বাড়িয়া। দালালি করছে। ওই যে ভাই, আপনারা যেটা কইরা রে ভাই ভাতিজারা, আপনারা যেটা কইরা, ইটা আসলে ঠিক নায়। আমি আপনারা পাইরা না অইলেও আরেকজনরে দিরাম, আমি নিজে খাইরাম না। ইটা আমার চেয়ারম্যান সাবও জানইন, আমার অফিসারও জানইন। আমি মনে করউক্কা আপনারে দিতাম আছলাম না দিয়া, আপনারে থুড়া দিছি। আর ওই যে রাসেল, রাসেলর ঘরো কিচ্ছু নাই, রাসেলর ঘর ফ্যামিলি আমার কাছে কান্দিছইন, তার ফ্যামিলিরে দিয়া দিলাইছি আমি সবটা। বুঝছইন নি? আপনারা তো বুঝরা না, আপনে যেটা মনে করেন আমার চকির তলে সবটা থওয়া আছে, আসলে নাই। আপনে রাসেলরেও জিগাইয়া দেখউক্কা, তার ফ্যামিলিরে আমি দিছি কি? শেষ নি আপনার? রাসেলে তো থুড়া পাইলাইছে, পাইয়া তো আমাদের না, ইয়া তো ভাই, খালি রাসেল না, আরো 10 জনরে দিয়ার, আপনার গেলে না আমার কান্দাত আমি আপনারে দিতাম। ভোটর আগর দিন নয়, বাবা, ও দরিয়া ভোট গুনতা নি। চাইছি তো রে বাবা, বাপ চাচা অকল, তোমরার কান্দাত, তোমরা দিলে তো আমি পাস অইতাম। ও, পাস করাইলাম। আমার কি মাল কম গেছে নি? পাস করাইলাম করি আইজ। খালি যে তোমরারে দিতাম, ইলা কুনু কথা আছে নি? আমারও তো পেটর ধান্দা আছে, এরপরেও তো তোমরারে দিরাম। কিলান, কুনু কি তো ঘর, কই দিলা? বাবা, দিছা হুনো। কই দিলা? তোমার বাবা বয়স কম, তোমার চাচাইন্তরে জিগাইও, দিছি কি না দিছি। আমার চাচা তো নির্বাচন খেলাইতা, আমি না করছি বই, ইতা বাদে বই গেছইন। তুমি তোর বাদে যাইছো না, আচ্ছা যাও, চাচাই দিমু না তোমারে, যাও। তুমি তানরে দিবা, আমারে দিবা কি দাদা? আমার তো অবস্থা খারাপ, আমি তো কইছি বাড়ি দিমু, দুই একদিনের ভিতরে বাড়ি দিমু। আপনারা চেয়ারম্যান সাহেব দেখিয়া দিবা। আচ্ছা, তে তো আর আমি আর মাততাম না। যাও বাদে যাও, তুমি মনে কিচ্ছু নিও না, হ্যাঁ? রেডি। আসলে আমার মেম্বার সাবে দুষ করউক্কা, গুণ করউক্কা, সব আমি তো কইছি, আপনারার যে দাবি আছিল, সব দাবি আমি মানছি। আর আমি নিজে আইয়া কালকে করিয়া দিয়ার, আল্লাহর রাস্তে বাদ দিলাউক্কা, সব এখানো মিলি যাউক্কা, পিছেদি যা অইছে, সবটা বাদ দিলাউক্কা। আর মেম্বার সাবর কাছে যারা করছইন, আপনারা একটু মিলি যাউক্কা। আমি না রে ভাই, আপনার সুর মেম্বার লগে না, আমি সামনে দিয়ে ক্যান্ডিডেট, আমি ক্যান্ডিডেট সামনে দিয়া। আমার মেম্বার সাবর লগে। যাও, যাও, যাও। আইয়ো, আমরা যাই, আইয়ো, শেষ দিল, কাট। আমার ইমার্জেন্সি মিটিং করে যাইতাম। আগামীতে আমরা ভালা একজন মেম্বার দেখিয়া খাড়া করমু, তানরে দিলাই। ইটা আমার চেয়ারম্যান সাবে কইছইন দিয়েছি। আগামীতে দরকার অয় আমরা কনক দারে দিলাইমু। দরকার অয় কনক দারে দিলাইমু, আগামীতে আমরা মেম্বার।